จะได้อยู่นะครับนะ ผมเอางัวมาขายตลาดส้มป่อยน้อยนะครับนะ เป็นสองตัวนี้เวียดนามซื้อ ก็เลยถ่ายให้พี่น้องได้ชมราคานะครับ เป็นบีฟมาสเตอร์นะครับนะ ตัวนั้นก็บีฟ ตัวนี้ก็บีฟนะครับนะ เป็นลูกผสมเลยพี่น้อง แต่เชื้อบีฟ อู้ ใหญ่นะครับนะ เอาตัวนี้ก่อนก็ได้ ตัวนี้เวียดนามซื้อ 47,000 พี่น้อง อู้ 160 นะครับ ได้ยาวนะครับนะ ยาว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 พี่น้องนะ โอ้ย เดี๋ยวผมจะไปถ่ายให้พี่น้องชมนะครับนะ เดี๋ยวก็สิจังมาตัวนี้ ตัวขวามือนี่ เดี๋ยวสิถ่ายให้ชมก่อน แป๊บหนึ่งพี่น้อง เดี๋ยวเบิ่งท้ายมันเนี่ย เบิ่งความอ้วนมันเนี่ย บ่ได้มา โอ้ย นาน 47 ยาวคัก ยาวแน่ เดี๋ยวเบิ่งท้ายให้ หาพี่น้อง นี่ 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 47,000 เนี่ย โอ้ย ส่วนตัวนั้น 25,000 เวียดซื้อ งัวนี่ 160 นะนี่ บวกลบนะ บ่เกิน 2-3 เซนทั้งหมด นี่ สำหรับตัว 25,000 หลักสองเด้พี่น้อง บ่แม่นหลักสามเด้ เบิ่งดีๆ นี่ ตัวนี้หลักสอง นี่ 160 มีนะครับนะ นี่ 25,000 เออ ตัวนี้ผมบอกส่วนสูงแล้วบ่ เดี๋ยวสิขึ้นเป็นตัวหนังสือให้นำ ตัวนี้กะ 160 บ่ฮอด 65 พี่น้อง 162 63 ได้เลยนะ นี่ 47,000 นี่ ส่วนตัวนี้ 25,000 โอ้ย บีฟมาสเตอร์ โอ้ เอาถอยเอาปกคลิปก่อน นานๆ มาส้มป่อยน้อยพี่น้องนะครับ มีโอกาสก็มาครับ เปิดทุกวันศุกร์ตอนเย็น แล้วก็วัน เอ้ย ขออภัยพี่น้อง วันพฤหัสตอนเย็น แล้วก็วันศุกร์นะครับ ช่วงเช้า อ่ะ โอเค บ่ได้มาโดนแล้วพี่น้อง ลืม เดี๋ยวสิตื่มใส่ของผมขายไปแล้วตัวหนึ่งนะครับ เด้อ เนี่ยครับ เหลือตัวเดียวนี่น้อยนี่นะ อยากได้อยู่เนี่ย 6-7 พันนี่แหละนะครับ ยังบ่มีคนให้อยู่พี่น้อง คิดก็อยากเมืออยู่ครับนะ คันมันบ่ได้ขายแล้วก็เบิ่งก่อนพี่น้อง เพราะว่าอากาศมันเย็นนะครับ อากาศศรีสะเกษตอนนี้ก็เย็นๆ หนาวๆ นะพี่น้อง ลมนะ อ่ะ ประมาณนี้ ได้ราคาสองตัว เดี๋ยวสิหาตื่มให้นะครับ ถ้ามีโอกาส เอาให้ใหญ่ 120 ตัวผู้ ชาโรเล่ส์ 7,000 บาท โอ้ย ตัวนี้ของไอ้เช่าเขาให้ 13,000 135 โอ้ ได้ 13,000 อยู่บ่ไอ้เช่า ได้ 13,000 อยู่แม่นบ่ นี่ ผมจะเอา 1,700 11,700 เขาให้ 11,500 โอ้ 11,000 โอ้ย เจ้า 11,700 เขาให้ 11,500 โอ้ เจ้า 11,700 ขาดกันอยู่ 200 เองเดิน ขาดกัน 200 โอ้ 11,500 137 38 นะครับ 15 ตัวนี้ผมขายไป 6,700 บาทนะครับ นะ 6,700 บาทนะครับ นี่ ซื้อขายไปเพชรบุรีครับ 6,700 คุณน้าสวัสดี น้าสวัสดีครับ โอ้ พี่น้องมีเรื่องมีราวกันนะ ตีกันแล้วทั้งคุณ บ่แม่น เอ้า คุณยังไง เขา เขาเป็นกันเล่นซื่อๆ แล้ว อ๋อ โอ้ เขาคล้ายๆ ว่าเขาหยาดงัวกันพี่น้อง เขาหยาดงัวกัน เห็นโฆษกประกาศ ตัวนี้เวียดนามซื้อนะครับ 28,000 บาทนะครับ คนไทยให้ 27,000 เวียดนามซื้อ 28,000 พี่น้อง งัวแข้วคู่นี่ เดี๋ยวเบิ่งท้าย 145 คนตีกันพี่น้องนะครับ แย่งงัว แย่งกันซื้อพี่น้อง พี่น้อง เดี๋ยวผมจะไปข้างหน้าเด้อ มีคนแย่งกันซื้อแล้วก็ทะเลาะกันนะครับนะ นี่ไทยให้ 27,000 ขายให้เวียดนามเลย 28,000 นะครับนะ นี่ตัวนี้เขาให้รอด 25,000 เขาก็ให้ประมาณ 24,000 มีแต่เนื้อกับเนื้อ 132 33 นะ เขาให้รอด 5,000 ประมาณ 23 24 นี่แหละครับ โอ้ ใส่ 25 เมืองไทยมีแต่เนื้อ งัวไทย ไปเฮ็ดใบเร็วๆ เดี๋ยวจะพาเดินทางกลับ เดี๋ยวไปสมปอยต่อ เดี๋ยวพาไปเอางัวอ้วนขึ้นรถ เวียดพวกเขา เวียดพวกเขา เวียดตีกันอยู่ นั่น เดี๋ยวไปก่อนพี่น้อง ไปก่อน เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว เลี้ยงงัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 20,000 พัน ยาวอยู่งัวแม่นี่ ยาว เฮ้ย ม่วนแล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ 22,300 บาท เวียดนามกับเขาพี่น้อง แล้วก็มีปัญหากันนิดหน่อยนะครับ คู่ปรับเก่าเขานะครับ เขาเคยปะทะกันมาแล้วอยู่แยกกันช่างคู่นี้ งัวหน้าบ่ตัวนี้ ได้มาจักโตมื้อนี้ มาห้าโต ขายเบิดแล้วบ่ โอ้ งัวยังได้ขายบอกน้องแน่นี่ นี่แต่งัวสิ โอ้ งัวผู้เด้อพี่น้องเด้อ งัวผู้นี่ฮอตมาแรงนะครับนะ มาห้าตัวขายหมด ขายเกลี้ยงเลยนะ เอาเบิ่งหันผมให้เบิ่งท้ายแล้วบ่ โอ้ พี่น้องขอโทษขออภัย โอ้ ฟันแท้ขึ้นสองคู่อยู่ มันบ่ได้เบิ่งชัดๆ พี่น้อง แท้หรือน้ำนมมันอยู่ โอ้ย มันง่วง อ๋อ งัว 2 3 ปีแล้ว 3 ปีแล้วพี่น้อง งัวแก่แล้วล่ะขายดี นี่ถ่าย โอ้ นายฮ้างมาหลาย เวียดนามเขาหลายแฮงนะครับ บรรยากาศคึกคัก